আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাস তনে যে সকল ভিউয়ার্স এই মুহূর্তে আমরার লাইভো জয়েন অইছইন এবং পরবর্তীতে জয়েন অইবা, সবাইরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আমি আপনারার লগে আছি মোহাম্মদ রেদওয়ান ইসলাম। শুভেচ্ছা অভিনন্দন জানাইরাম। ভিউয়ার্স, আজকে আছি হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দরো। আপনারা আমরার লগে থাকবা আর অবশ্যই আমরার এই লাইভটা শেয়ার করিয়া অন্যরে দেখার সুযোগ করিয়া দিবা। আউকা, আমিও দেখি বিমানবন্দর, আপনারারেও দেখাই। ভিউয়ার্স, ইটা অইলো আসলে হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দরর প্রথম টার্মিনাল। তো ইনশাল্লাহ আপনারা লগে থাকউকা। আর এই জাগাটা, খালি জাগাটা অইছে পার্কিং এরিয়া। তো রাত্র প্রায় বাজে এই মুহূর্তে 10টা 43, আসলে কুনু গাড়ি নাই, এয়ারপোর্ট খুবই ফাঁকা। তো আপনারা লগে থাকউকা আর অবশ্যই ভিডিওটা শেয়ার করউকা। আর কে কুনান তনে দেখরা আমরারে কমেন্টর মাধ্যমে জানাউকা। ভিউয়ার্স, আসলে এই মুহূর্তে কিছু ফ্লাইট যার, তো এখন পর্যন্ত মানে আবার ফ্লাইট আইয়া লামার সংখ্যা খুবই কম, যার লাগি আজকে এয়ারপোর্ট ভিড় খুবই কম, আপনারা দেখরা। আর রাহাত চৌধুরী ইয়ামিন কমেন্ট করছইন, "কিতা খবর বা?" আলহামদুলিল্লাহ, আছি বালা। কিতা খবর, আপনে বালা আছইন নি? ভিউয়ার্স, আউকা দেখি আমরা। আসলে দেখরা যে খুবই শান্তিপূর্ণভাবে, আসলে কুনু যানজট মুক্ত ছাড়াই আজকের এয়ারপোর্ট। আসলে খুব বালা লাগের রাত্রের এয়ারপোর্টর প্রতিচ্ছবিটা। তো তাই ভাবলাম আপনারার লগে শেয়ার করি। আমরার জাহিদ আহমেদ ভাইয়ে কমেন্ট করছইন সাইপ্রাস থাকি, thank you ভাই। ভিউয়ার্স, দেখউকা আপনারা, আর ওই দেখউকা, ইনোর মাঝে কিন্তু একটু মানে টার্মিনালর মাঝে একটু মানুষ আছইন, কারণ এই টার্মিনাল থাকি মানুষ যারা বিদেশ থাকি আইরা তারা অউ টার্মিনাল দি বারইন। এবং এই যে টার্মিনাল দেখরা, টার্মিনাল 1, এই টার্মিনাল দিয়া কিন্তু যারা বাইরর দেশো যাইতা তারা কিন্তু অউ টার্মিনাল দি যাওয়া লাগে, এবং যারা আইবা তারা মূলত অউ যে টার্মিনাল 2 দেখরা আপনারা, অউ 2 মুখা আইয়া বারইবা। তো ইনো অনেকেই আইছইন, অনেকর আত্মীয় স্বজন আইছইন, কেউ যাইতা, কেউ আইতা, যার লাগি বিদায় দেওয়াত আইছইন। আমরার জুমন এমডি জুমন ভাইয়ে কমেন্ট করছইন, "কুন জায়গায় এয়ারপোর্ট ভাই?" আসলে ইটা আমরার বাংলাদেশর শাহজালাল আন্তর্জাতিক বিমানবন্দর, বাংলাদেশর প্রধান যে বিমানবন্দর আছে ওইটা। তো আসলে ইনো কিছু গাড়ি পার্কিং আছে, ওই দেখউকা আপনারা। আসলে এগুলা মূলত পার্কিং এরিয়া এই জাগাটা, অতার লাগি ইনো গাড়ি পার্কিং করিয়া রাখা অইছে। আর ওদিকে আসলে খুব সুন্দর, দিনর বেলা অইলে দেখা গেলো নে, খুব সুন্দরভাবে গার্ডেনিং করা অইছে জাগাটারে। তো খুব সুন্দর লাগে দিনর বেলা, আসলে রাত্রে অতার লাগি আপনারারে দেখাইতা পারলাম না। আপনারা অবশ্যই আমরার লগে থাকউকা, আর অবশ্যই আমরার লাইভটা শেয়ার করি দেশে বিদেশে যত ভাই বইন আছইন সবরে দেখার সুযোগ করিয়া দেউকা। তো ভিউয়ার্স, আপনারা অনেকেই কমেন্ট কররা, আপনারা সবরে ধন্যবাদ। আর অবশ্যই আপনারা ভিডিওটা শেয়ার করবা। জুমন ভাই আবার কমেন্ট করছইন, "মাশাআল্লাহ, অনেক সুন্দর এয়ারপোর্ট ভাই।" আসলেই ভাই, আমরার বাংলাদেশর এয়ারপোর্ট আসলে অনেক সুন্দর। ওই দেখউকা আপনারা, টার্মিনাল 1, ও সরি, টার্মিনাল 2 এইটা। তো দেখউকা আপনারা, টার্মিনাল 2 দিয়া আসলে যারা বাইরর দেশ থাকি আইন, তারাই আইয়া শুধু আমরার এই টার্মিনাল 2 ব্যবহার করইন। এবং টার্মিনাল 1 যেটা আছে, আমি আবারও কইরাম আপনারারে, যারা বাইরর দেশো যাইতা চাইন, তারা টার্মিনাল 1 ব্যবহার করইন। ওই দেখউকা, এয়ারপোর্টর যে মসজিদ আছে ও সাইডেদি, এরপরে ইনোর মাঝে এয়ারপোর্টর কয়েকটা ফাস্ট ফুডর দোকান আছে। তো আপনারা অনেকেই আইছইন হয়তো, বাংলাদেশর নাগরিক, অবশ্যই এয়ারপোর্ট আওয়া অইছে। ভিউয়ার্স, ওই দেখউকা, খুব সুন্দর আসলে গার্ডেনিং করা অইছে জায়গাটারে, খুব সুন্দর লাগের জায়গাটারে। দিন রাইত কারণে, রাতকুর কারণে দেখা যার না, আসলে দিন অইলে খুব সুন্দরভাবে দেখা গেলো নে। ইনশাআল্লাহ ভবিষ্যতে কুনুদিন যদি দিনও আওয়া অয়, আপনারার লগে আমি শেয়ার করমু জায়গা থাকি। আর অউ দেখরা যে আপনারা বিল্ডিং, ওই দেউক্কা যে তিনো তালা কিন্তু পার্কিং এরিয়া। তো আসলে ইনো যারা বাইর তনে দেওয়াত আইন, বাইরর প্যাসেঞ্জাররে এবং যারা দেশো আইন, সে আত্মীয় স্বজন যারাই আইন, তারা রিসিভ করতে আইলে কিন্তু অউ পার্কিং এরিয়াটা ব্যবহার করইন এবং ইনো পার্কিং করা যায়। আপনারা জানইন অবশ্যই। তো ভিউয়ার্স, আসলে অনেকেই কমেন্ট করছইন, আপনারা সবরে ধন্যবাদ। আর আসলে আমি চেষ্টা করছি আপনারারে ঘুরিয়া দেখাইবার লাগি, জানি না কতটুকু দেখাইতাম পারছি। আপনারা যারা আমার লগে থাকি এই ভিডিওটা দেখছইন, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি ধন্যবাদ জানাই। আর অবশ্যই আপনারা এই ভিডিওটা শেয়ার করি অন্যরে দেখার সুযোগ করিয়া দিবা। সবাই ভালা থাকুক্কা, সুস্থ থাকুক্কা, ইনশাআল্লাহ আবারও আপনারার লগে দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।